친구들, 오늘도 신나는 하루! 어? 조이랜드에 무슨 일이지? 무슨 일이지? 당신은 콩콩조이? 누구세요? 모짜란데는 어딨어? 모짜란 데는 왜요? 음악을 좀 배우러 왔어. 음악? 누가 음악이랬나? 음악 얘기라면 모짜란 내가 빠질 수 없지. 도레미파솔라시 도 뭐가 더 궁금한데 음악하면 모짜란데 모든 것을 알고 있지. 감히 말하겠어, 나는 천재 음악가. 음악을 배우고 싶소? 음악은 왜 배우고 싶은 건데? 천재 음악가에게 다 배우고 싶겠지. 그게 그런 건가? 하지만 난 아무나 가르치지 않는데. 모자란 게 이분에게도 말할 기회를 줘요. 대답을 안 해서 그런 건데. 어디? 난 언제나 혼자 집에 있어. 심심할 때 부르는 노래를 배우고 싶소. 그럼 목소리나 제대로 들어보지. 아이 참, 양동이는 벗어야죠. 아니 됐어, 됐어. 이리 주세요. 제가 잘 챙겨놨다가. 양동이는 벗을 수 없어. 모짜라, 모짜라. 두둑한 배짱이 모짜란데. 양동이를 벗지 않으면 노래는 할 수 없다고. 양동이를 벗으면 부끄럽소. 노래를 하려면 벗어야죠. 양동이 속에 뭐가 있어도 절대로 소문내지 않을게요. 양동이를 벗든 말든 마음대로 해. 난 그만 들어갈 건데. 잠깐 멈춰요, 멈춰. 나 이 양동이 벗겠소. 코 위에 커다란 뿔이 있어서 부끄러웠어. 그렇게 보지 마. 내 뿔. 이 소리는? 뿔! 내 뿔! 멋있는 뿔이야! 세상의 모든 악당들을 모두 물리칠 것 같은 참같은 뿔이야! 내가 봐도 근사한데? 부끄럽소. 내가 감히 말하지, 그 뿔은 자랑해야 해! 와호! 생각났어! 코뿔소에게 어울리는 멋진 노래요? 넓은 아프리카 초원 한가운데서 들었었더랬지. 심장이 콩콩거리던 그 노래! 그래서 나는 코뿔소, 코에 뿔이 났소.
차갑지 않소, 멋지지 않소, 그로써 나는 꽃불쏘. 자, 꽃불쏘, 이번엔 자네 차례라고. 그로써 나는 꽃불쏘, 꽃불쏘, 꽃불쏘. 고에 불이 났소, 잘났소, 잘났소. 장같지 않소, 멋지지 않소, 그로써 나는 꽃불쏘. 와, 정말 멋지다. 꽃불쏘 최고였소. 어허, 정말로 내 뿔이 멋있소. 멋있어. 내 초롱초롱한 눈망울처럼. 아우, 기분 좋아. 지금부터 멋진 무대로 친구들을 초대합니다. 콧불소가 부르는 콧불소. 그로써 나는 콧불소, 코에 뿔이 났소, 장같지 않소, 멋지지 않소, 그로써 나는 콧불소. 오, 좋아 좋아, 이번엔 신나게. 그로써 나는 콧불소, 코에 뿔이 났소, 장같지 않소, 멋지지 않소. 라라라라, 멋져 멋져 멋져. 그로써 나는 콧불소. 콧불쏘, 그동안 멋진 뿔을 숨기고 있었잖아. 이제 당당하게 자랑해. 승범 친구? 번개맨, 저는 잠을 잘 못 자요. 그래서 코피도 자주 나고 아파서 유치원에 못 갈 때도 있어요. 그치만 씩씩하게 지내고 있어요. 왜냐하면 저는 커서 꼭 멋진 번개맨이 되고 싶거든요. 번개맨, 잠을 잘 잘 수 있게 번개 파워를 보내주세요. 승범 친구, 잠을 잘 못 자서 정말 힘들겠어요. 그래도 씩씩하게 지내는 승범 친구가 정말 대견하고 멋져요. 승범 친구는 용감하고 씩씩한 번개맨이 될 수 있어요. 자, 그러니까 오늘 밤부터 좋은 꿈 꾸면서 푹 잘 수 있도록 번개맨이 번개 파워를 보내줄게요. 하! 번개 파워! 앞으로도 번개 파워가 필요한 친구들은 언제든 번개맨에게 말해줘요. 번개!